హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మన ఛానల్లో బేబీస్కి కోల్డ్ కాఫ్ వచ్చినప్పుడు ఎలాంటి రెమెడీస్ వాడాలి అనేది చూపించబోతున్నాను. కోల్డ్ కాఫ్ అనేది చాలా కామన్గా పిల్లల్లో పెద్దల్లో వస్తూనే ఉంటాయన్నమాట. వింటర్ వచ్చిందంటే కోల్డ్ కాఫ్ అనేది వచ్చేస్తుంటుంది. ముందుగా ఒక ప్లేట్ తీసుకొని స్టవ్ పై రివర్స్లో బోర్లించి ఈ వాము ఆకు అలాగే తమలపాకుని లైట్గా వేడి చేసుకోవాలి. ఇలా వేడి చేసుకోవడం వల్ల ఏమవుతుంది అంటే ఆకులు మెత్తగా అవుతాయి, పసురుని ఈజీగా పిండవచ్చు. లేదు వేడి చేయకుండానే అలానే పసురుని తీసుకోవాలన్నా తీసుకోవచ్చు. తమలపాకు, వాము ఆకు కోల్డ్కి చాలా బాగా పనిచేస్తుందండి. కోల్డ్ కాఫ్ వచ్చినప్పుడే కాదు, రాకపోయినా వీక్లీ ట్వైస్ ఆర్ మంత్లీ ట్వైస్ తీసుకోవచ్చు. తమలపాకులో కొద్దిగా తేనె కలిపి తింటే దగ్గు తగ్గిపోతుంది. దగ్గు వచ్చినప్పుడు బ్రీతింగ్ ప్రాబ్లం ఉంటుంది కదా, అలాంటి టైంలో తమలపాకు తింటే చాలా తొందరగా రిలీఫ్ అనేది వస్తుంది. ఆకులు వేడయ్యాక ఈ తమలపాకు మరియు వాము ఆకుని రెండింటిని కలిపి ఇలా పసరునైతే పిండుకోండి. పచ్చిగా కూడా తీసుకోవచ్చు, పచ్చిగా అయితే కొంచెం కష్టం అవుతుంది. సో దాని నుంచి వేడి చేసి తీసుకుంటే కొంచెం ఈజీ అవుతుంది. పసరిని పిండుకున్నాక స్టవ్ పై 2 టేబుల్ స్పూన్ల కోకోనట్ ఆయిల్ని వేడి చేసుకోండి. లైట్గా వేడి చేసుకోండి, ఎక్కువ వేడి చేసుకోకండి. ఎక్కువ వేడి చేసుకుంటే మంటలు అనేది లేస్తాయి. లైట్గా వేడి చేసుకుంటే సరిపోతుంది. లైట్గా వేడయ్యాక స్టవ్ ఆఫ్ చేసి ముందుగానే తీసి పెట్టుకున్న ఈ పసరిని ఇందులో వేసి బాగా కలుపుకోండి. ఏమంటే అది అక్కడక్కడ ఆయిల్ కాబట్టి అక్కడక్కడ నిలిచిపోతుంది అనమాట. ఇలా మొత్తం ఆయిల్ మొత్తం స్ప్రెడ్ అయ్యేలా కలుపుకుంటే సరిపోతుంది. అంతే అండి. ఇది ఒక గ్లాస్ కంటైనర్లోకి తీసుకొని విక్స్ లాగా యూస్ చేసుకోవచ్చండి. విక్స్ ఎలా యూస్ చేయాలో అందరికీ తెలుసనే అనుకుంటున్నా. ఇన్ కేస్ తెలియకపోతే పిల్లల ఛాతీ పైన, బ్యాక్, అలాగే కాలు, చేతులు, సంక కింద, నుదురు పైన ఈ ఆయిల్ అనేది అప్లై చేస్తే సరిపోతుందండి. ఇది యూస్ చేయడం వల్ల పిల్లల్లో కామన్గా దగ్గు, జలుబు అనేది వస్తూ ఉంటాయి. మనం విక్స్ లాగా దీన్ని రాస్తే కొంచెం తగ్గుముఖం అనేది పడుతుంది. ఒకసారి ట్రై చేసి చూడండి. అనదర్ వన్, బౌల్లో 2 టేబుల్ స్పూన్ల గీని వేడి చేసుకోండి. గీని లైట్గా వేడి చేసుకుంటే సరిపోతుంది. ఎక్కువ వేడి చేసుకోకండి. ఎక్కువ వేడి చేసుకోవడం వల్ల ఏమవుతుందంటే మంటలు వస్తాయి. లైట్గా అంటే గీ కరిగేంత వరకు వేడి చేసుకుంటే సరిపోతుందండి. మీకు విషయం తెలుసా, గీలో చాలా బెనిఫిట్స్ అయితే ఉన్నాయి. డైలీ మార్నింగ్ పొరకడుపున 5 నుంచి 10 ml గీని అయితే తీసుకోండి. ఇది తీసుకోవడం వల్ల ఏమవుతుందంటే కీళ్ళ నొప్పులు తగ్గుతాయి, కీళ్ళు కూడా బాగా కదులుతాయి అన్నమాట. అలానే హెయిర్ గ్రోత్ కూడా బాగుంటుందండి. గీ వేడయ్యాక 4 కర్పూరం బిళ్ళలు తీసుకొని గీలో ఒక్కొక్కటిగా వేసుకుంటూ కర్పూరం బిళ్ళ కరిగేంత వరకు స్పూన్తో కలుపుకోండి. అన్నీ ఒకేసారి వేసుకోకండి, ఒక్కొక్కటిగా వేసుకుంటే సరిపోతుంది. కర్పూరం బిళ్ళలన్నీ కరిగాక స్టవ్ ఆఫ్ చేసి ప్లేట్ మూసేయండి. ఎందుకంటే ఆవిరి బయటకు పోకుండా ఉండేందుకు. ఆవిరి బయట వస్తే స్మెల్ అంతా పోతుంది. బాగా చల్లారాక చిన్న బౌల్లో కానీ లేదా ఏదైనా గ్లాస్ కంటైనర్లో కానీ స్టోర్ చేసుకోవచ్చు. ఇది కూడా విక్స్ లాగా యూస్ చేసుకోవచ్చు. ఇది చాలా అంటే చాలా బాగా పనిచేస్తుందండి. చాలామందికి తెలియదు అనమాట, ఇలా కూడా చేసుకొని బేబీస్కి యూస్ చేయొచ్చా అని చెప్పి. నార్మల్గా మనం హాస్పిటల్కి వెళ్ళి అక్కడ తీసుకొని వచ్చిన విక్సే యూస్ చేస్తాం. ఇది ఒకసారి ట్రై చేసి చూడండి. ఇంట్లో ఉన్న వాటితోనే మనం బేబీస్కి అయితే కోల్డ్, కాఫ్ తగ్గించుకోవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే తెలియని వాళ్ళకి షేర్ చేయండి, మరియు సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.